아시아의 서남부, 인도양 연안에 위치한 방글라데시. 이곳의 수도 다카는 상공업, 행정, 문화의 중심을 이루고 있는 방글라데시 최대의 번화가다. 17세기 무렵부터 변증물의 중심지이자 무역, 공업도시로 발전한 다카. 지금도 국가 최대의 공업지대를 형성하고 있다. 오래된 버스와 인력거가 뒤섞여 다니는 모습이 이색적인데, 이 도시의 한 골목으로 쉴 새 없이 가죽 배달원이 모여든다. এটা গরুর চামড়া। 소고기를 즐기는 방글라데시에서는 연간 약 300만 마리의 소가 도축된다. 도축된 소의 가죽은 대부분 다카시의 가죽 공장으로 보내진다. 가죽 공장 골목에서는 수레에 가죽을 가득 싣고 이동하는 모습을 어렵지 않게 볼 수 있다. 이 가죽 공장에만 하루에도 수천 장의 가죽 원피가 공급된다. 가공되지 않은 상태의 묵직한 원피를 한 장씩 펼쳐서 바닥에 쌓아놓는다. 변변한 작업복과 기본적인 신발조차 갖추기 힘든 열악한 환경. 미끄러운 가죽 위에 아슬아슬하게 맨발로 서서 작업을 이어간다. 손과 발은 금세 소금으로 범벅이 된다. 공장에 입고된 뒤에는 원형 그대로 가공되는 것이 아니라 먼저 필요 없는 부위를 잘라내게 된다. আর কান হলো এটা আর এই টেঙ্গি এটা নাভিটা আর টেঙ্গি কান এই মালের কান আছে না গরুর এই কান এইগুলা কাটতে দাও না নাইলে মেশিনে আটকে দাও 수천 장의 가죽을 일일이 다듬어내는 작업 또한 만만치가 않다. 울퉁불퉁한 튀어나온 가죽의 테두리를 매끄럽게 만들어 놔야 이후 공정이 더욱 순조롭게 진행된다. 가죽에서 나오는 열기에 공장 안의 습기가 더해져 작업자는 금세 땀으로 흠뻑 젖는다. 숭룡공의 손길을 거쳐 다듬는 작업이 완료된다. মাল আছে প্রায় 2000 2500 পিসের মতো। 1차 손질을 마친 원피는 커다란 통 안으로 넣어진다. 아직 가죽에 동물의 살점이 붙어있는 상태로 그 무게가 상당하다. 일정한 모양이 갖춰져 있는 것이 아닌 축 늘어진 상태의 가죽. 이것을 잡고 옮기는 것만으로도 상당한 노동력을 필요로 한다. একটা 25 কেজি 50 কেজি হয় 25 50 বড় চামড়ালে 50 মিলার গ্যাবারেজ 소금기가 가시지 않은 미끌미끌한 가죽을 어깨 높이의 통에 집어넣는 작업. 사용되는 도구는 따로 없다. 오로지 작업자의 손과 팔의 힘으로 하나씩 옮길 뿐이다. 이렇게 온종일 서서 새벽부터 밤늦게까지 작업을 이어간다. আমরা জন্য বয়ে জিরাইতেছি এমনি কোম্পানির এমনি অনেক কোনো কোম্পানির সময় নাই কোম্পানির সময় আছে দুপুর 1টা থেকে 2টা পর্যন্ত 1 ঘন্টা রেস্ট মানে ভাত খাওয়ার সময়. 일하기를 원하는 사람에 비해 일자리가 턱없이 부족한 방글라데시. 특히 공정이 다양해서 많은 일손을 필요로 하는 가죽 공장에는 수천 명의 종사자가 몸담고 있고 일자리를 구하기 위해 전국에서 사람들이 모여든다. 인력은 충분하지만 사용하는 장비는 턱없이 부족하다. 가죽에 화학약품 처리를 하거나 헹궈낼 때 사용할 수 있는 커다란 통이 전부다. 들어온 가죽은 염장 처리로 인해 탈수가 일어난 상태인데 수분을 다시 보충해주는 작업을 한다. দুটো
আছে মানে এটা লাইভিং হইব লাইভিং হওয়ার পরে মনে করেন অপশন না খেলা সঙ্গে যাবে খেলা সঙ্গে থেকে আমার ড্রামে মানে ঠিক আছে ড্রামে যাবে. 가죽의 원피 조직 내에 수분이 잘 스며들 수 있도록 통에 넣고 하루 정도 돌려준다. 그런데 무언가 문제가 생긴 모양이다. 통을 돌려주는 한쪽 벨트가 빠진 것. 하루 물량을 다 소화하려면 빨리 해결해야 한다. 이런 고장은 하루에도 수십 번씩 일어난다. 장비가 노후됐기 때문에 어쩔 수 없이 감수해야 하는 부분이다. মানে বেল্টটা ছিঁড়ে গেছে বেল্টে জোড়া দিয়ে আবার গাম চালু করি. 사용할 수 있는 통이 부족해서 쉴 틈 없이 돌리다 보니 거대한 무게를 감당해야 하는 벨트에 과부하가 걸리는 것인데 시간이 지체되면 안에 들어있는 가죽이 손상될 수 있기 때문에 가능한 빠른 시간 안에 처리해야 한다. 연결고리를 새로 교체하고 다시 통을 힘차게 돌려준다. না বেল্ট ছিঁড়ে গেলে আর ডাম চলে না তার কারণে আবার জোড়া দিয়ে তারপর আবার ডাম চালাতে হবে. 새로 연결한 벨트가 가능한 오래 버틸 수 있도록 단단하게 고정시켜주는 가루를 발라준다. এটা দিতে আসি এই পুলিটা যাতে করে ঘুরাইতে পারে মোটরে এবং টাইট করে ধরে মোটরটারে বেল্টারে. 꼬박 하루를 돌려준 후 물을 빼낸다. 이곳 작업자들은 가죽뿐 아니라 기계도 잘 다룰 줄 알아야 한다. 여기저기서 물에 부른 가죽이 쏟아져 나온다. 이 과정을 거친 가죽은 염분과 오물 그리고 불필요한 수용성 단백질이 어느 정도 제거된 상태다. 물을 먹어서 더욱 무거워진 가죽을 다음 작업장까지 옮겨줘야 하는데 살아있는 동물의 상태로 복원된 가죽은 더욱 무겁고 미끄럽기 때문에 기다란 집게를 사용해서 통에서 빼내고 옮긴다. এই কাজের সময় যদি বুট ছাড়া কেউ নামতে পারবে না তা হাত পাও নষ্ট হয়ে যাবে. এটা তো কেমিক্যাল. 세척을 할 때나 화학약품 처리를 할 때 똑같은 통을 사용하기 때문에 물 안에는 피부를 해치는 물질이 들어있을 수 있다. 자주 멈춰서는 통. 이럴 때는 사람의 손이 가죽 세척 작업을 대신한다. 일일이 물 안에 넣고 흔들어서 가죽에 붙어있는 염분과 오물을 씻어낸다. 가죽에 피와 오물이 뒤섞인 물속을 헤집으면서 작업을 이어가는데 급할 때는 발로 밟는 것이 제일이다. 마치 이불 빨래를 하듯 발로 꾹꾹 눌러서 밟아준다. 이들에겐 튼튼한 두 팔과 다리가 가장 큰 무기다. 오랫동안 일을 하려면 건강에도 신경을 써야 할 텐데 하루 종일 물 안에서 가죽과 씨름을 하다 보면 연약한 피부가 견뎌내질 못한다. ডাইরেক্ট খারাপ হবে. এটা কাটি ফালাই তো মানে সিলেকশনে নিলে কাটি ফালাই. 습기와 염분 그리고 열기로 가득한 현장에 장시간 노출되다 보니 팔이며 다리 어디 하나 성한 곳이 없다. কোনো পানি লাগলে আল্লাহ বলতে পানির সাথে ইয়ে যাওয়ার অসুবিধা হয় না. ওই হালকা চুলকা. 매 순간 자신과의 싸움을 견디며 가죽 공정을 이어가는 작업자들. 세척을 마친 가죽이 차례로 쏟아져 나오고 옮기는 작업이 이어진다. সোনামিয়ারা সেরকম করে টাকা দিত.
물을 먹은 가죽이 뭉쳐지면 그 무게가 어마어마하기 때문에 옮기는 데만 해도 너댓 명이 힘을 합쳐야 한다. 이렇게 일을 하는 사이 몸은 다부지게 다져진다. একটা মনে করেন 100 কেজি হলে এক পাল্লা 100 কেজি হলে এক পাল্লা তেমন 15 কেজি বা 20 কেজি তাই তো সাহেব মধ্যে বড় হালি হয় 100 কেজি হয় আর সুদ হইলে হাতলা হইলে 8-10 পাল্লা হয়. 살아서는 사람을 위해 수레를 끌던 소가 이제 죽어서 가죽으로 사용되기 위해 사람에게 끌려가고 있다. মানে আমরা চিন্তা দিয়ে মাল দামি তো এটি লোয়ার ঘষা ঘর করে গেছে. 손바닥엔 고된 노동의 흔적이 깊게 박혀 있다. আমরা একবার কাজ করতে তো এখন বন্ধ হয় না বলে বলে এখন বন্ধ হয় আর কি একবার আর খুব বন্ধ হয় না অন্য তুমি তাই ঢুকে এটা বলেই খারাপ আমি বলেই খারাপ আমরা 10-11 বছর ধরে কাজ করতেছি আমি বন্ধ করে 한두 해에서는 좀처럼 익숙해지지 않는 작업. 마땅히 쉴 공간도 없이 종일 서서 일을 하다 보면 허리며 다리 안 아픈 곳이 없다. 또 온갖 화학약품에서 나는 냄새까지 견디며 이 환경에 익숙해져야 조금은 능숙하게 작업을 해나갈 수 있다. 세척을 마친 원피에는 아직도 분해물, 지방, 이물질 등이 남아있는데 이런 잔유물을 제거해주는 작업인 프레싱 작업에 돌입한다. চুনার মাল ফ্লেশিং করা হইতেছে ফ্লেশিং করে মানে মালটা পরিষ্কার করা কি সেটা মাংসটা থাকে ক্লিয়ার হয়ে যায়. 프레싱 작업은 기계를 이용해서 이루어지는데 가죽을 강한 압력으로 눌러줌으로써 이물질을 압출시키는 방법이다. 두 작업자가 한조가 돼서 가죽의 양 끝을 잡고 조심스럽게 하지만 신속하게 한 장씩 가죽을 기계 안으로 통과시켜준다. 잘 돌아가던 기계가 갑자기 멈춰섰다. 이럴 때는 강하게 두드려주면 다시 돌아간다는데 정말로 몇 번을 두드리자 기계가 다시 움직이기 시작한다. 수명이 워낙 오래된 데다 부품을 구하는 것조차 쉽지가 않아서 그때그때 임시방편으로 수리를 해나가고 있다. ওইটা চামড়াটা ধরে রাখার জন্য মানে স্লিপ করে তো ওইটা পেশাটা যে ঠিকমতো লাগে এই জন্য. 가죽이 기계 사이를 통과할 때 밀리지 않도록 꽉 잡아주고 이물질을 잘 제거하기 위해 천을 수시로 갈아줘야 한다. 가죽이 뭉치지 않도록 잘 펴서 넣어줘야 하기 때문에 함께 일을 하는 두 사람의 호흡이 잘 맞아야 한다. 고된 과정을 수차례 거치면서 원피가 서서히 가죽의 형태로 변모해간다. 가죽 공장 인근 작업자들의 발길이 향하는 곳에는 작은 매점이 자리하고 있다. 점심시간 이외에는 주어진 휴식 시간이 없는 빡빡한 일정 속에서 간식을 먹으며 재충전을 하기 위해 모이는 곳이다. তার জন্য তো খাইতে আসি 땀으로 얼룩진 옷을 훈장처럼 보여주는데 일이 힘들고 작업자들이 지칠수록 매점 점원의 손길은 바빠진다. 잠시 마시는 따뜻한 차 한 잔이 작업자들의 지친 심신을 달래준다. দেখলাম তো এটা কিছুটা দূর হয় আর কি একটু ভালো লাগে. 수십 개의 가죽 공장이 밀집해 있는 지역. 식당이나 편의 시설이 없는 이곳에서 작은 매점이 오아시스 같은 휴식처가 되고 있다. এক অবস্থা এই ইনকাম পরিমাণে সীমিত খাওন হাফ খাই 2 ঘন্টা পরে তো আবার ভাত খাবো.
달콤한 휴식을 마친 후 다음 작업이 이어진다. 잔여물 제거 작업이 끝난 가죽은 털과 기름을 뽑고 가죽을 부드럽게 만드는 무두질을 한다. মানে এটা সাদা মাল হবে, এটারে বলা হয় ভেজিটেবল সাদা। 친환경 가공 무두질은 가장 오래된 방법으로 고급 가죽을 만들 때 사용된다. 가공 기간이 오래 걸리지만 보다 자연스러운 색을 낼 수 있고 사용하면 할수록 가죽이 연해지는 특성이 있다. 힘들고 어려운 공정을 통해야 하지만 질 좋은 가죽을 만들기 위해 반드시 거쳐야 하는 과정이다. 친환경 가공 무두질을 위해서는 식물에서 추출한 탄닌 성분의 혼합용액에 가죽을 담고 그 농도나 산성도를 조절하면서 수일간 처리해야 한다. এটা সালফেট মেডা এটা ওয়াশের জন্য, মাল এবং নরম করার জন্য, মালটা নরম করার জন্য। 이 과정을 거치면서 가죽의 단백질 구조에 변형이 생겨 원래의 성질로 돌아가지 않게 된다. 이후에는 흡수성이 뛰어나게 돼서 염료의 착색이 쉬워진다. 수시로 화학약품과 염료를 다루다 보니 입고 있는 옷도 물들기 일수다. 양말은 신을 수도 없다. পানি পুনি লাগে পানি পুনি লাগে, তাছাড়া অনেক সময় ওই জুতোর ঘষা লাগে আর শোষা পড়ে যায়। এটা তো আমার 24 ঘন্টা পরা থাকে। 거대한 통이 수십 시간 동안 품고 있던 가죽을 힘겹게 쏟아낸다. 원피의 생산은 세계 각국에서 이루어지고 있다. 산지마다 기후, 사육 조건, 동물의 품종, 사육 방법 등이 다르기 때문에 그 품질에서도 차이가 난다. 일반적으로 생육 기간이 짧을수록 조직이 치밀하고 모공이 작아 좋은 원피로 인정된다. 무두질을 마친 가죽은 다음 작업장으로 옮겨준다. 더욱 부드러워진 가죽을 수십 장 얹고 나면 수레를 움직이는 것조차 만만치가 않다. 울퉁불퉁한 바닥 위를 조심스럽게 밀면서 움직이는데 결국 돌뿌리에 걸려 쏟아지고 만다. 이런 일이 종종 일어나기 때문에 당황하는 일은 없다. 화를 낸다고 해서 돌이킬 수도 없는 일. 침착하게 뒤엉킨 가죽을 한 장씩 펴면서 다시 정리를 한다. 약품 처리가 된 가죽을 만지고 옮기는 과정에서도 모두 맨손으로 작업을 한다. না স্যার হাতে ওই যে মনে হয় চামড়া আমরা উঠে যায় হালকা পাতলা, মানে একটু ক্ষতি হয় না, চামড়া উঠে যাচ্ছে এতটুকু লিগারে। 신속하게 정리를 마치고 다시 힘을 합쳐 다음 작업장을 향해 움직인다. 좁은 통로에서 쏟아지면 처리하기가 더 난감하기 때문에 주의를 기울여서 난코스를 통과한다. 가죽이 완성되기까지 수십 가지의 공정을 거치게 되는데 이것을 옮겨주는 것이 가장 큰 일이다. 힘들고 고된 현장이지만 웃음만은 잃지 않는다. এমনি 6000 আরো বাজার আছে আবার তেমনি 오전 작업이 마무리되고 기다리던 점심시간. 오전 내 흘린 땀을 시원한 물로 닦아낸다. গাড়ি ভাত খাসি না তো, খামো কে তো
작업자들은 점심 식사를 위해 각자 집으로 향한다. 이 중 대부분은 가족의 생계를 위해 지방에서 올라온 사람들이다. 가죽 공장 인근에 마련된 숙소가 이들의 보금자리다. 고향에 두고 온 가족을 위해 어려운 현실을 견뎌가며 타지 생활을 해나가고 있다. এটা ঠিক নেই কোনো 1 মাস পর 2 মাস পর হয়তো 15 দিন পর 본인의 수입으로 생활을 할 가족을 생각하면 외로움쯤은 아무것도 아니다. আর বুয়ার পাক বুঝেন না মেসের 하지만 식사를 할 때마다 밀려드는 그리움은 어쩔 수가 없다. 6 জন কেলা কেলা মা বাবা ভাই বোন স্ত্রী বাচ্চা তো নাই 같은 어려움을 겪고 있는 동료가 가장 큰 위안이 된다. 간단한 놀이를 하며 잠시나마 현실의 막막함을 잊어본다. বিশেষ করে মা বাবার এই আমি মায়ের খুব ভালোবাসি মায়ের দেখতে বেশি ইচ্ছে করে তারপর তো স্ত্রীর কথা এটা মা আপনি কেমন আছেন ভালো আছেন তো এখন কি খাওয়া দাওয়া করছেন করবেন কি করতে আর সবাই খাওয়া দাওয়া করছে কিনা খোঁজ খবর নিছেন মা আসলে আপনার শরীরটা কি ভালো 아들 걱정에 밤잠 못 이루실 어머니를 생각하면 항상 마음이 아파온다.